สองดอกครับ อู้ย กำลังงามเลยครับ นี่ งามงาม งามงามครับผม อู้ ดอกบักใหญ่ครับผม ส่วนผมก็ได้เป็นเห็ดกอนะครับ นำหาเห็ดกอนี่ครับผม ดอกตูมก็ ครับ ก็สวัสดีตอนเช้าๆ ครับผม สู่ผู้สู่คนครับ พาขึ้นเขาหาเห็ดอีกคือเก่าครับผม กำลังขึ้นมาฮอดครับ เก็บมาก็ได้สี่ห้าดอกเนาะครับเนาะ เห็ดกอ เห็ดกอแดง อันนี้เป็นเห็ดผึ้งไข่ครับผม เพิ่นเคลียร์ทิ้งไว้นะ ผมก็เลยเก็บมาครับ ทางเหนือบ่ค่อยนิยมเห็ดผึ้งปานใดครับผม กินเป็นบางชนิดเนาะครับเนาะ มากับน้องแพงครับ หาอยู่ใกล้ๆ กันนี่แหละครับผม เอา บ่ฮู้ว่าสิหมานบ่หมานจั่งใดก็ติดตามลุ้นนำกันครับผม ข้างหน้านี่ดอกหนึ่งครับผม ใต้ใบไม้ ดอกงามเลยครับผม นี่ดอกตูมก็ยังหลงเหลืออยู่ครับ อีกดอกหนึ่งครับ ดอกหนึ่งครับผม นี่ ดอกหนึ่งครับผม นี่ งามๆ สองดอก ดอกหนึ่งครับ แตกบายะเลยครับผม ฝนบ่ตก อีกดอกหนึ่งครับผม จุ่มบ่ไงครับ ดอกนี้ก็แตกครับ ดอกนี้บานแล้วครับผม เห็ดเริ่มห่างแล้วครับผม หม่องละดอกสองดอก ดอกหนึ่ง ดอกงามอยู่ครับ ไปเรื่อยๆ เนาะครับเนาะ อีกดอกหนึ่งครับ ฝนบ่ตกสิเป็นแบบนี้ครับ ดอกมันแตก แต่ว่าก็รสชาติดีคือเก่าครับ หวาน ดอกหนึ่งครับ มีอีกครับ เอ้า สองดอกของตัวนี้ มีอีกดอกหนึ่ง นี่ อีกดอกหนึ่งครับ เอา ดอกนี้ เคลียร์ถืกมันครับ ดอกหนึ่ง ดอกแตก ครับดอกนี้ สองดอก ดอกนี้แก่โพดครับ มันดำแล้วครับผม เอาไว้ เห็ดละโงกครับผม สองดอก ขึ้นหลาย ดอกมันได้อยู่ อันนี้ก็โฮมเห็ดกอครับ น้องแพงอยู่นี่ได้บ่ ได้จักดอก สวัสดีเจ้า ได้เห็ดละโงกแล้วก็เห็ดกอเจ้า เห็ดละโงกก็อยู่ข้างล่าง อ่ะ เห็ดมันเริ่มห่างครับผม เริ่มใกล้สิวายแล้ว ฝนบ่ตก กำลังได้เท่านี้ ไปเรื่อยๆครับผม ดอกหนึ่ง ดอกหนึ่งครับผม สองดอก นี่ครับ หนึ่งดอก ดอกแตกๆครับ ดอกนี้ บานแล้วครับ สองดอก ดอกนี้อยู่นี่ครับ ไม่ครับ สดอยู่ครับผม อู้ ดอกหนึ่งครับ อีกดอกหนึ่งครับผม อู้ แตกเบิดเห็ด บ่มีฝนตกเลยครับผมช่วงนี้ ดอกหนึ่งใกล้ๆกัน งามๆเลยครับ เห็ดกอแดง เหลือแต่เห็ดกอครับผม เห็ดเผิ้งก็บ่เห็นแล้วครับ โอ้ นี่ดอกหนึ่ง อ๋อ ดอกเหี่ยวมัน ปวกกินครับ สองดอกครับผม นี่ดอกหนึ่ง นี่ครับ สองดอก นี่หม่องใดซุ่มๆก็ดอกงามอยู่ครับ อันนี้ดินยังซุ่มอยู่หน่อยหนึ่ง ดอกหนึ่งครับผม สองดอกครับ อู้ กำลังงามเลยครับ นี่ เอา นี่ครับ พอได้เก็บอยู่ครับผม เห็ดกอ เอา ขาบ่มาครับผม นี่เป็นเห็ดหาดครับผม นี่ดอกเดียว แม่นบ่ ปุ๊บ แม่นครับผม หมู่มันก็สิ ดอกกำลังงาม แกงกะแซ่บ นึ่งกะแซ่บครับ ดอกหนึ่ง บ่แม่นครับ อันนี้ดอกขม นี่กอขม ดอกหนึ่งครับ ดอกบานครับ ดอกบานนิยมเอาไปนึ่งนะครับ แซ่บดีหวานดีครับ นึ่งกินกับน้ำพริกส้มๆ น้ำพริกข่าครับผม ทางเหนือ แซ่บครับ ดอกหนึ่งครับผม ดอกนี้ก็บานแล้วครับ นี่ครับผม เขาดอก สามดอก สี่ดอก สดอยู่ครับ ท้องมันยังขาวๆ อยู่ ขึ้นราครับผม ดอก ขึ้นรา ดอกแก่ อันนี้ก็ขึ้นราคือกันครับ เป็นเชื้อสองดอก นี่ครับผม ฮ่มนี่บ่มีคนมาครับนี่ เที่ยวก่อนก็ย่างมาบ่ฮอดนี่ สามดอก ดอกนี้งามอยู่ครับ บานเข่งๆ แข็งๆ พอได้อยู่ครับ บานเบิดครับผม ปวกกิน ได้แต่ดอก นี่ครับ สามดอก ฮ่มนี่หลายดอกครับผม แต่ว่าส่วนมากมันบานครับ ดอกแข็งดี ยังบ่เบิดครับ อีกดอกหนึ่ง งาม เอา นี่ครับผม เก็บดอกบานฮ่มหว่างหนึ่งนี่ พุ้น เกือบเต็มตาครับ นี่เห็ดแดงอีกชนิดหนึ่งครับผม อันนี้บ่ขมครับผม แต่ว่าบ่แม่นเห็ดกอแดงใหญ่นะครับ เป็นเห็ดแดงน้อย ก็บางคนก็เอิ้นเห็ดน้ำหมาก บางคนก็เอิ้นเห็ดกอนั่นแหละ แต่ว่านี่ชนิดนี้บ่ค่อยหวาน รสชาติจืดๆ แบบเห็ดดิน เห็ดแป้งทั่วไปครับผม อ่ะ เอาอยู่ครับดอกนี้ บ่ขมนะครับ นี่ เห็ดแดงมีหลายชนิดครับ มันคล้ายๆ กัน ดอกนี้กำลังขึ้นก็มีครับ ขึ้นทีหลังหมู่ ดอกน้อยมัน ดอกหนึ่งครับผม ดอกบานดอกหนึ่งครับ อยู่พุ้น โอ้ นี่เด้ดอกหนึ่ง นี่ นี่ครับ กำลังงามสำหรับดอกบาน ข้างหน้านี่อีกสองสามดอกครับผม ดอกบาน มีดอกตูมอยู่ดอกหนึ่ง โอ้ ทางพี้ดอกหนึ่งครับ งามๆ ครับผม ได้บ่ดอก ปอก ก็ได้อยู่ครับ ดอกหนึ่ง นี่เด้ ดอกนี้เหี่ยวครับ เหี่ยวแล้ว โอ้ พุ้น นี่ครับ เป็นหมู่เลยครับผม แม่นเบิดครับ แต่ว่าแตก ดอกแตกเบิดแล้วครับ โอ้ย เป็นเส้นเป็นสายอยู่ นี่แต่ว่าดอกแข็งดีครับ ได้อยู่ บางดอกก็ขาแดงนะครับผม แต่ว่าหอมชนิดเดียวกันครับ ข้างล่างนี่ดอกหนึ่ง ครั้งก่อนมาบ่ฮอดนี่ครับ ก็ได้อยู่ อีกสองดอก เอา ตัวหนึ่งกินแซ่บเด้อกันนะครับ เห็ดดอกบาน นี่ดอกนี้พอได้อยู่ครับ นี่ครับ บ่มีคนมาเลยครับนี่ ตั้งหลายดอกผมนี่ นี่ครับ จุ่มหนึ่ง สองดอก อุ้ย หลายดอกอยู่ครับ มอง ว่าสิบ่หมาน หมานคือเก่าครับผม ฝนบ่ตก สีมันสิเป็นแบบนี้ครับ สีจางๆ แดดมันเผา ถ้าฝนตกเขาแดงสดเลยครับ เห็ดกอนี่ โอ้ นี่เด้ ดอกน้อยมีตัวนี่ นี่ครับ ดอกน้อยมัน เบิ่งดีๆ ครับผม นี่ สองดอก เอานี่ครับ อันนี้โฮมหนึ่งครับผม เห็นอยู่ดอกนึง นี่ หม่องนี้ดินซุ่มครับผม ดอกมันก็เลยแดง ดำแล้วครับผม นี่ครับ สองดอก ดอก ขึ้นลาแล้วครับดอกนี้ อู้ เสียดายเนาะ ดอกมันไง งามอยู่ครับดอกนี้ อู้ ดอกมันไง จุ่มน้อย ทางในนี่บานเบิดครับผม คนบ่ค่อยเข้ามาครับ อีกดอกหนึ่งครับผม ขากลับเห็นอีกดอกหนึ่งครับผม ขามาบ่เห็น เอา ปวกกิน เฮ้ย ได้แต่ดอก เอาละครับผม ก็คือสิพอส่ำนี้ครับ มื้อนี้หายากอยู่ครับนี่ครับ ย่างไกลเติบครับ ใช้เวลาก็หลายชั่วโมงอยู่ครับผม ประมาณ 3 ชั่วโมงกว่าๆ นะครับเนาะ มื้อนี้ก็มาตั้งแต่เช้าครับผม เอา เดี๋ยวย่างกลับออกไปแล้วครับผม เต็มตาแล้วครับ เดี๋ยวไปเบิ่งผลงานรวมๆ กับน้องแพงทางนอกเนาะครับเนาะ หาสิหมานอยู่ครับผม ช่วงนี้ก็ฝนบ่ตกครับผม มันเป็นช่วงเห็ดใกล้วายเนาะครับ แต่ว่าก็ได้ส่ำนี้ก็ถือว่าหมานคักอยู่ครับผม อ่ะ เดี๋ยวไปเบิ่งผลงานน้องแพงอยู่ทางนอกครับผม เอาละครับผม มาฮอดทางออกแล้วครับ เบิ่งผลงานรวมๆ กับน้องแพงนะครับเนาะ แยกกันหาครับผม มื้อนี้เห็ดมันบ่หลายก็เลยแยกกันไป ได้หลายขนาด นี่น้องแพงก็พอได้อยู่เครื่องตา ได้ ในถุงนี่นะ ดอก เป็นเห็ดเถ้าจ้ะ อ๋อ ไปเฮ็ดเชื้อ เชื้อเห็ด พี่น้องเอฟซีก็สั่งนะครับ อยากได้เชื้อเห็ดกอแดงก็สิส่งให้อยู่นะครับ เป็นดอกแก่นะครับเนาะ แก่เจ้า นี่ก็เป็นโรยตามสวนตามต้นยางนาครับผม อ่ะ เป็นเห็ดตะไคร้ก็มี เห็ดระโงกก็มี เห็ดกอครับผม ของผมก็ไปนำหาเห็ดกอนี่แหละครับผม นี่ผลงานก็ดอกตุ่มๆ ก็ยังพอมีครับผม แต่ว่าก็มีบ่หลาย ส่วนหลายก็เป็นดอกบานครับมื้อนี้ ดอกก็อยากแตกแน่แล้วครับ เพราะว่าแดดร้อนครับผม ฝนก็บ่ค่อยตกเนาะครับเนาะ ช่วงนี้เริ่มว้าแล้วครับ แต่ว่าก็พอได้เก็บอยู่ครับผม นี่ถือว่าหมานเติบอยู่ครับผม ถ้ามักก็ซอยกดไลค์ครับผม กดแชร์ กดติดตาม เป็นกำลังใจในการถ่ายคลิปต่อไปครับ สำหรับคลิปนี้ก็มีเพียงเท่านี้ครับ เดี๋ยวสิลงเขากลับบ้านแล้วครับผม สำหรับคลิปนี้ก็สวัสดีครับ สวัสดีเจ้า อ่ะ หมานอยู่ครับผม สองคนได้ตากว่าๆ สองตาบ่เต็ม